ও বুরু মিয়া, বুরু মিয়া, ও বুরু মিয়া, কই বা? ঘরো থাকলে বারাও। কে? আমি বা। এ? বারাও। ইয়া আল্লাহ, কিতা গো মাই, তুমি দেখি আমার বাড়ি, বুঝলাম না। তুমি গো মাই দুনিয়ার সব রায়বার ওখান লাগাই দিছো, তুমার এক ফুড়ি বিয়া দিতায় করি, বউ অনর মাঝে। বুঝছো নি? আমি গো মাই তুমার এলাকা, তুমার ঘর সবটা ছাড়ি দিছি। আমার আর ইবায় যাইতে মন চায় না। ও হুনো মা, কিতা কইলে অইবো নি বা? ও তে কিতা কইলে অইবো? কও চাইন, তুমি বেটি লাইন ধরাইলিছো রায়বার বেটিন দি, আর বেটাইন দি তুমার বাড়িত। এক ফুড়ি বিয়া দিতায় নি, বুঝা যার ফুড়ি বেচিলিতায়। বাবারে, লাগাইলাম তারারে, একটু টেস্ট করলাম। চাইরোবায় মানুষ লাগাইলে কিতা অইছে? দেখি কুনুবায় বালা পাই, যুদি তে দিলাইমু। তুমার কান্দাত তো ঘুরাঘুরি করলাম, ইখান তুমি বুঝো না নি? ওই বেটি, টেস্ট করো, দেখিও টেস্ট করাত লাগিয়া নি তুমি আমারেও টেস্ট করাত লাগি যাও। হ্যাঁ, আমি বেটি 17 খান বিয়া করাই দিনু মানষরে, আর তুমি আইয়া আমার লগে লগে ঘষাঘষি কররায় গো মাই। আচ্ছা যাও, যাও, তুমারে ছাড়তাম নায়, ফালাইতাম নায়। দেখি কিতা করা যায়, কও চাইন, কিলা অইতো? কিলা আর অইতো রে বাবা, অউ তো এক জেরা টেকা পয়সার দিক থাকি যাতে বাঁচি যায় আর দামান পয়সাআলা অইতো। তুমি বুঝো না নি রে বা, তুমার কান্দাত কেনে আইছি? ওই গো মাই, দুনিয়ার টেকাআলা ছাড়া রে বাবা, আইজ পর্যন্ত এখান বিয়ার মাত পাইলাম না, এখান বিয়ার মাত হুনলাম না। খালি টেকাআলা অইতো, অইন্যর টেকা তুমার কিতা অইতো? তার টেকা তার থাকবো, তার না অইলেও তার থাকবো। আচ্ছা যাও, কইছো যখন তে আর ফালাইতাম নায়। আছে, অউ যে আমরার উত্তর সাইডর অলি মিয়া, অলি মিয়ার ফুয়াগু বিদেশ যাইতো, বুঝছো নি? খালি পাগল বিদেশর লাগি। তো বেটায় চার বিয়া করাইলিতো ফুয়াগুতারে, বিয়া করাইলেও কিছু টেকা দেওয়া লাগবো বিদেশ যাওয়ার সময় আর কি। হাছাউ টেকা পয়সা দেওয়া লাগবো নি বা? কেনে গো? টেকা পয়সা দিলে কিতা খেতি? বড় অইতো না নি? খেতি কুনতা নাই, একটু টানাটানি মজা আছে, বুঝছো না? টানাটুনি তুমার জীবনে যাইতো নায় গো মাই। টানাটুনি যাইবো কিলা? দুনিয়ার রায়বার বেটিন বেটাইন লাগাই দিছো গো মাই, তুমার ফুড়িয়ে ঘুরে দিতায় করি। আচ্ছা যাও, আমার বাড়িত আইছো, আরবার মনো করিও না আমি কুটা দিরাম। চা নাস্তা বা বিস্কুট বাস্কুট খেয়ে দিতে। আমি লাড়া বেটা। ওই রে বা, তুমি লাড়াউ বেটা। এক কাম করো, তারার লগে মাতিয়া দেখো, এক জেরা টেকা পয়সা কমাইতায় নি পারো। হায় রে বেবাটের ফুড়ি, কিতা কইতাম তুমারে? ই যেমন বাজারো মাছ তুলছে আর কি, কমাল যায় নি, কিতা যায় নি। ও বেটি, আমি কিতা কই বুঝো না নি? কইছি হে বিদেশ যাওয়ার সময় কিছু টেকা লাগবো। অগুনটা যদি তুমরা হেল্প করো, তুমার দামানরেও দিরায়। অলি মিয়ার তো আর কুনতা নাই, নাই, হিলা কথা নায়, তারও তো আছে। বুঝছি তো, টেকা দেওয়া তো বড় কথা না, আমারও তো এগু ফুয়া আছে বা, তুমি তো আর আমার বিষয় সবতাউ জানো, আমি গরিব বেটি, অততা পাইতাম কই, তারপরেও যে দিতাম না আমি তো কইছি না, তুমি দেখো মাতিয়া। ও, দিতায়, ফুয়ারেও দিতায়, ফুয়ারেও দিতায়, ফুড়িরেও দিতায়। ফুড়িরে তো একবারে দিলাইবায়, আর ফুয়ার লাগি আনতায় রে, এখান কথা কই। ফুয়ারে বিয়া করাইবায় না অত সকাল, কারণ ফুয়ারে সকাল বিয়া করাইলে বেটি, ফুয়ার ভাত চাইট্টা খাইতে পারতায় নায়, একটু দেরিতে বিয়া করাইবায় নে, বুঝছো নি? ফুড়ি দিতায় দিলাইতায়, ইখান আবার ঠিক আছে। তো দেখি, আমি মাতিয়া দেখি তার লগে কিতা করা যায়। আচ্ছা, অখন আমি বাড়িত যাই, তুমি অখন দেখিও। আচ্ছা, তে বেটি, কিছু টেকা দিয়া যাও। টেকা পয়সা তো আমি লগে আনছি না। আচ্ছা, অন্য সময় দিমু নে। ও, দিলাম গিয়া। আচ্ছা, আচ্ছা, অন্য সময় দিলে অইবো। আনমু নে। বাদে কইবা বেটি রায়বার, কিরাই কিরাই নে, ওটা কইবা, কত তো আরো মাত পাই গো, মাইতে পারে। না গেলে তো তুমি আবার ঘরো পড়ি থাকতো। দেখি। হিন্দিলি। হ্যাঁ। বেটিগু তো আইলো, কইলাম কিছু টেকা দিলো, টেকা দিতো। গেল গি বেটিয়ে। দেখি, অলি মিয়ারে নি কাম লওয়া যায়। টেকা তো লাগবো। হ্যাঁ? টেকা ছাড়া কুনু চলা যায় নি। আমার মুখে দিও খারাপ ব্যবহার আয়। খালি বালা ব্যবহার আয়, অলা কুনু কথা অইতো পারে না। খারাপ ব্যবহার তো আয় মানষর খাইছলতে। খাইছলত যায় না দইলে আর ইজ্জত যায় না মইলে। ই যুগর আপডেট ফুয়া আমি। আপডেট ফুয়া যদি বিদেশ যায় না, আপডেট ফুয়াইন্তে বিয়া তো করইন না। আরে, আরে আচ্ছা, ভাতিজা। কে গো বা তুমি? তুমারে তো চিনলাম না। দূর বেটা, কুনতা খাইছত টুইছত নি? খাইতাম কেনে? তে তুই আমারে চিনস না, তোর বিয়া ঠিক করে আমি। এই বেটা, বালা দিকে চাইয়া দেখ, ও দেখ, বুরু মিয়া, আরে আচ্ছা। ও, অখন চিনছত মনে অয়। ও, অখন চিনছি রে ও। কও কিতা কইতায়? আমি আছি আমার ধান্দাত রে বা। তোরও ধান্দা একটা নি, তোর বাপর ধান্দা একটা, আর তোর আর একটা। আরে, মরি যিবে, তোর বাপর লাখান ধান্দা করিস না। আমি যেখান কই ওখানো থাকিস, তোর বিয়া ঠিক করছি, বুঝছত নি? বালা ফুড়ি আছে, টেকা পয়সা দিবো, বিদেশো যাইতে পারবে। ও চাচা, এক কাম করো, তারারে কও টেকা কুন্তা দিলাইতো, আমি বিদেশ থাকি আইয়া নানি তারার ফুড়িরে বিয়া করিলিমু নে। আইয়া তোর মারে বিয়া করতে নি? হে গুলামর ফুয়া, ই কিতা কইলে? তে কিতা কইতাম? আইয়া দেখবে তোর মার বয়স অই গেছে, বুড়া অই গেছে বেটি, ও বেটিরে তুই বিয়া করবে নি? তে তোরে বাবা অখন বুঝাইয়া কইতে, বুঝাইয়া কইলে বলদে বুঝে, আর পয়লা মারিলে ছেদ। এরে বাবা, ছেদ অখনো মারছি না, ছেদ মারমু তোরে বিয়া করাইয়া আনলে। কারণ আমার টেকা পয়সা যে সময় দিতা না লইয়া পড়িছিমু, অখন হুন, রাজি অই যা। ওরে বাবা রে, আমি বিদেশ যাইতাম রে বাবা। যাইবে তো বেটা, হড়ি এগু, বাদে দেখবে হড়ি এগুরে বিয়া করিলিছে কিগুরে, আরো পড়বে সমস্যার মাঝে, তোর বাপেও বিয়া করছে না, তোর বাপেও আখতা দেখবে কিতা করিলিছে। আচ্ছা, হুন, তুই করলে আর যদি, তে তোর বউয়ে তোর বাপরে দেখাশুনা করবো, রাজি অই যা। বাবা, তুমি তারারে কও না কেনে, আইয়া বিয়া করমু নে রে বা। দূর বেটা, আগে নু কইলাম কিতা, অখন কমু কিতা, আরবার আনতাম নি। তে অখন ই অইছে, বিয়া করিতাম নি কইন। তে ইও দিবো নি তারা টেকা পয়সা? দিবো নি কিতা কস? টেকা লইলিমু। বুঝছত না নি, খালি তুই অয় ক, তোর বাপে অয় কই দিছে। কিতা কইলায়? লইলিছো? তে দিলাও রে, টেকা দেও, আমি যাইগি। হেরে ইচ্ছা ভাতিজা, কই যাইতে গি? হেরে ইচ্ছে চাচা, আমি বিদেশ যাইতাম গি কইরাম, আমি তো আপডেট। কিতা ডেট? আপডেট রে বাবা। আপডেট ইটা আবার কার ফুয়া বে? আপডেট অইলে রে বাবা, তুমি অইলা লুভি চাচা, অখান ইংলিশে কইলাম। হ্যাঁ? হ্যাঁ, অখান হুনো, ফুড়ি আমার পছন্দ অইতে অইবো। আচ্ছা। বিয়া অইবো, হ্যাঁ। আমি যাইতাম অইবো বিদেশ। আচ্ছা। টেকাও দিতে অইবো। তাইলে সবটা ঠিক আছে? আচ্ছা, ঠিক আছে। আমি সবটা তোর বাপর লগে মাতমু নে। তুই রাজি নি অখান ক? রাজি অই না অইয়া যাইমু কই? আমি তো বিদেশ যাইতে অইবো না নি। তে রাজি তো? রাজি আছি। তে রাজি থাকিস। যাও। আমি তোর বাপর লগে মাতমু নে। ওলা রে বাবা, লুভি চাচা তুমি। দূর, যাও, দূর, যাও, লটকা দূর, দূর। কিতারে লুভ করিলিলাম। ও মাইজি, দেখো চাই, ই বেটিগু এক জরা আকল নাই, বুলে আমার ফুয়া আস্তা দিন কাম থাকি আইবো, আইয়া আমারে তুকাইবো, বেটি কই গেল? আসলে কইতে কিতা, আজকালকার ফুয়া ফাংলাইনো বাঁশ থাকি সিংলা বড়, তারা সিংলা বড় অই গেছে। ও ফুয়া চোখে চোখে মাতছে না এক সময়, এখন দাঁড়ায় নি আমার লগে কি হেডম লয়। ইটা অলির দোষ। ফুয়ারে সুশিক্ষা দিত, তে মানষর লগে বেয়াদবি করতো না। ও মাইজি। বুঝতো না তো। মাইজি গো। তাইন তে বুঝবো। ও মাইজি। এ মাইজির ফুয়া, ও ভাই আয়। কই রে, তোর মা কিতা নাই গেছে নি, আরি গেছে নি, তুকাইয়া পাইরে না নি? চাচা রে বা, আস্তা দিন কাম থাকি আইছি, মাইজিও নাই, আমার বইনও নাই ঘরো। হে বেটা, তোর মা তো সকালে গেছিল আমার গেছে, তোর বইন গেছে না, তে তোর বইন গেল কই? আরে এই, তোর বইনর কিতা কুনু যাওয়ার অভ্যাস উভ্যাস আছে নি? না রে বা, ইতা কুন্তা নায়। আমার বইন মনলো কুনু কামে কুনু খানো গেছে। আর মাইজি তুমার বাড়িত কিতা লাগি গেলা? বুঝস না নি কিতা লাগি গেছইন? কামে গেছইন। বইন যে এগু জোয়ান ঘরো, ইগুরে কিতা কুনুবায় দিতায় নায় নি মে? অতার লাগি গেছইন। তাইর বিয়া খানো ঠিক করাম। ভালা একটা দেওয়া লাগবো ফুয়ারে। তুমার দুয়াই আল্লাহ চাচা, আমার বিয়া খানতা ঠিক করো চাচা, তাইর বিয়া কন্যা বাদে দিবায়। দুয়াই আল্লাহর ভাতিজা, তুমি ই কাম করিও না। তুমার মার উপরে আমার ডিফেন্স করে, আমার রিজেক ডিফেন্স, বুঝছো না নি? English, English, English. কিতা ইংলিশ? ওই ডিফেন্স। না রে বাবা, ইতা বুঝতাম না। বুঝতায় নায় ভাতিজা, সবটা যদি বুঝিলাও, তে আর মাইরে মাছ মারিয়া কে খাওয়াইবো? আরে এক কাম করো, তুমার বিয়া পরে করাইমু নে, আগে বইনগুরে বিকাও, বাদে করবায়নে। চাচা রে বা, তুমার দুই পাও খানো ধরি, আমার বিয়া খানতা করাও রে বা। অইবো, অইবো, কান্দিস না, কান্দিস না, অইবো, যা। আমি বড় কষ্টে আছি। ওই, বুঝলাম রে পুত। আচ্ছা, যা। মাইজিও বুঝলা না, ও মাইজি। ওই, 2 দিন বাদে বউ আইন্নাও বেটিরে মুরগর খাওয়াইতে বেটি দিয়া। ইতা দুনিয়াত মানষে ভুলি যায় নি? তোরে বিয়া করাইতা, অখনো বউর পাগল অই গেছে। ই মরা বাড়ির লাখান লাগে, দরজা উরজা লাগাই। ও আলী, হায় রে হায়, আইলাম তার গেছে, হে নাই। তে আর কার বাড়িত থাকতায়, কার ঘরো দুমা দিতায়? যাইগি রে মা। হায় রে। কিতা বেটা, তুই নু? ও, কিতা বেটা? কই গেছলে? গেছলাম আমার লাগি কইনা দেখা। হ্যাঁ? আমারে তুই কইনা দেখা তোর লাগি? কিতা বেটা? তুই বিয়া করতে? ও, কিতা করবে? জোয়ান ফুয়া করে তুই বিয়া করতে বেটা? কিতা আর করমু? ফুয়া যখন রাজি অর না, নিজে রিস্ক লইলাম। হ্যাঁ? রিস্ক তুই নিলে? আমি ছাড়া রিস্ক নিলে কিনি বেটা? আমারে লইয়া নিলে রিস্ক নে, আমি তোর বিয়া মাতিয়া দিতাম। তুই একলা একলা, এই, বেটি রাইবার ধরছত না বেটা রাইবার ধরছত? বেটি রাইবার, ফুবর গাঁওর সালেখারে। বেটা, দুনিয়াত বেটিন পাইলে না রে। ফুবর গাঁওর সালেখা, সালেখা রাইবার নি? খালি ঠকাঠকি করে বেটা। হে, তুই তো আমারে কইতে, আমি তো বিয়া লাগাইতাম। অইছে রে বা, তুই আমার ফুয়ার খান দেখ রে দেখ। আমি আমার ধরি লইছি তাইরে, তাই ব্যবস্থা করবো নে। ও, তুই রে বাবা ঠকাঠকি করবে আমারে লইয়া, বাদে কইবে উঠিয়া, আমারে মানষে যেলা কয় আর কি, কয় না নি? হে, চাচা লুবি, হে, আমি বুঝি রে বাবা, কইবা চাচা লুবি, লুবি উবি নায়। আমি কইরাম তোর বেটা, আমি বিয়া করাইমু রে। আচ্ছা রে বা, পাইমু নে, ফুয়ার কিতা করলে? কিতা করতাম? কাম গটাইয়া আইছি, কাম রঙ্গাইয়া আইছি, কাম লইয়া আইছি। হুন না, হউ যে আমরার মায়ারুন বেটা, মায়ারুনরে চিনস না নি? ও মায়ারুন, ও মায়ারুনর লাগি মাতরাম আর কি। এ বেটা, মাতরে যে আমরার দাবিনু আছে। বাবারে, ইংলিশে কাটিন করিও না। হ, যৌতুকর দরকার আছে, যৌতুক নিতায়। কিতা, কিতা, কিতা যৌতুক চাও? না, তেমন কুন্তা না। আমি এখান মোটরসাইকেল পাইলে দৌড়াইলাম আর। আর ফুয়া বিদেশ গেলে তুলা টেকা দিলে লই। ও, ও, আমি মাতমু রে বো। দেখি, আমি মাতিয়া নি কুন্তা করতাম পারি। বেটিরে কইমু চাহিদা উহিদা তুমার যেতা আছে অতা। আরে রে, তুই যে বিয়া করতে, আমারে তুই বিয়া করিস না। কিছু নাইলেও মুই পাইমু। ইখান পাইমু নে, ইখান তুইও করাইবে নে। আগে ফুয়া গুতারে বিদেশ পাঠাই দি। ওই, বিদেশ পাঠাই দিতে আর বিয়া করাইলিতে একলগে সবতা করাইলিতে রে বাবা। একলগে সবতা অয় না। আগে বিয়া করাও, বাদে বিদেশ যাইবো নে। বুঝছো নি? আচ্ছা, আচ্ছা। তে, যাইতাম গি নি? ও, তে যাওগি। কিছু দিবায় বইনি? না, দিমু নে, বিয়ার সময় দিমু নে এমনু। ও, খালি আমারে বিয়ার সময় দিবা, কিতা অদাইয়া দিবা, ইখান আল্লাহ পাকে জানইন। যাইরাম রে বাবা। ওগো মাই হুনো, মায়ারুনর বিয়া বাদ দেও, আমারে বিয়া করাও। ও হুনো, গুলামর ফুয়ার মা, তারে বলে আগে বিয়া করাইতাম। ফুরি বিয়া না দিয়া তোরে কিলা বিয়া করাইতাম? আমি বিয়া করতাম আগে। আগে ফুরিরে বিয়া দিলাই, বাদে তোর কথা চিন্তা ভাবনা করমু নে, তোরে বিয়া শাদি দেওয়া যায় কি যায় না। আগে আমারে বিয়া করাও, আমারে বিয়া করাইলে আমার বউয়ে সেবা যতন তুমারে করবো, ইখান কেনে বুঝো না? তে ও ভাই হুন, তুইও বিয়া করার কাম নাই, আর মায়ারুনরে বিয়া দেওয়ার দরকার নাই, আমি বিয়া করিলিমু নে। ও ভাই হুনো বেটির মাত, বেবাটর লাখান মাতরা কিলা? তে মাতবা না নি, বেটিয়ে খালি বেটির খানো বুঝলা, ফুয়ার খান তার দুঃখ বুঝলা না। খালি তুমার খান নি ভাই, আমার খানো তো বুঝলা না। তোর খান গো মাই আমি ঠিকই বুঝরাম, কিন্তু গুলামর ফুয়ার মাত হুনরে নানি, হে খালি বিয়া করতো পাগল অই গেছে। ও মাইজি, আমারে বিয়া খানতা করাইলাও রে গো, আমার কিতা বয়স কম অইছে নি? তাইরে বাদে বিয়া দিবায় নে। না, না, আগে আমার ফুরিরে বিয়া দিমু, তোর খান বাদে দেখমু নে। কি বুঝা বুঝবায় গো মাই, আমার বুঝ অই গেছে। বুঝ থাকলেও বালা, আগে ফুরি ঘর থাকি বার করি লই, মানষে নানানতা কইবো, ফুরি থইয়া যুদি আগে ফুয়া বিয়া করাই, আমার কিচ্ছু করার নাই। বুঝছস নি ভাই, ই বেটির লগে মাতিয়া অইতো না। না অইলে নাই। মা অইয়া ফুয়ার দুঃখ বুঝলা না, কে বুঝতো? হে, আমার বইন অইয়া বইনে ভাইর দুঃখ বুঝছে, অইলে আমার মায় বুঝরা না। মাই গো, খালি তুমার খান তুমি চিনলায় গো মাই। ওই আমার খান আমি ঠিকউ চিনি, তুমার তানোর খান না চিনলে তুমি তাইলে এমনে বড় অই গেছলায়। দেখলে না নি ভাই, প্রেমও করলাম না, কুনু ফুয়ার লগে চাইলামও না, গেলামও না, বিদায় করি দিলার বিয়া দিয়া বেটিয়ে। তো বিদায় করতাম না তো কিতা করতাম? কান্দত ঝুলাইয়া কিতা রাখতাম নি? খালি যুদি মা অইতা না, তে বিষ খাবাইয়া কুনদিন মারিলাম না। আমার কষ্ট বুঝইন না, আমি তান কষ্ট বুঝি। মায়ারুনর মা, কই গো? ও মায়ারুনর মা। ইয়াল্লা, আপনে আইছইন নি? ওই, ওই। দামান রেডি করছইন নি? ওই, ও রেডি করছি। ওই যে হরমুজ আলী, বুঝছো, নগু রেডি করিলাম তুমার লাগি। ইনো এখান কাহিনী অই গেছে, এখান কাহিনী উল্টি গেছে। কাহিনী? কাহিনী আবার কিতা উল্টি যিতো বা? হরমুজ আলীর বাপে মোটরসাইকেল দৌড়াইতো স্যার, বুড়া বয়সর মাঝে, বুঝছো না নি? আর হে বিদেশ যাইতো, তার কিছু টেকা দেওয়া লাগবো। তুমি তো আমার অবস্থা জানো, আমি ইনো ফুরি বিয়া দেওয়াত লাগছি নি না ব্যবসাত লাগছি বা? তার বাদেও কিছু না কিছু তো দেওয়া লাগবো, কারণ তুমার ফুড়ি, ফুড়ির লগে দেওয়া লাগে আর ফুয়ার লগে আনা লাগে, বুঝছো নি? কিছু দেওয়া লাগবো, অখন আমারও তো ওটা দেওয়া লাগবো না নি? তুমারটা তো রে বাবা দিতাম পারমু, কিন্তু সমস্যা অইছে কি তারারটা লইয়া। কেনে গো মাই দিতে পারতায় না? দিতে অইবো। তুমার ফুয়াগু বড় বড় মাত মাতে, কত কান্দাকান করে, অখন তুমি কও পারতায় নায়। ফুয়া তো বিয়া করবার লাগি পাগল অই গেছে রে বাবা। অখন ফুয়ারে তো আমি অত সকাল বিয়া করাইতাম না, বুঝো না নি ব্যাপারটা? আমিও তো চাই ফুয়ারে অত সকাল বিয়া করাইও না। ফুয়ার বউয়ে আইয়াউ দেখবায় তুমারে অনর ছুট অনর ধরে, অনর ছুট অনর ধরে। ফুড়িগুতারে দিলাও, ফুড়িগুতা দিলাইলে একটু সহ্য করিলাও। মোটরসাইকেল বুড়া বেটা, আচ্ছা বুঝলাম চালাইতে পারতো নায়, আচ্ছা অন্যটা হে বিদেশ যাইতো, তারে তো একটা মুনাসিব করা লাগবো না নি? ই তো মুনাসিব করা লাগবো। আমারে কইন লটকা ফিরর ফুয়াইন্তে, আমি বুঝি চাচা লুবি, আমি চাচা লুবি নি? কত মানষর হাঙ্গা বিয়া করাইয়া দিরাম, টেকা নিলেও আছি, না নিলেও আছি। ওবা, তুমি আগুয়াও বায়দি, বাদরটা বাদে দেখা যাইবো নে কিতা করা যায়। আগে তুমি আগুয়াও। ওই, তে আমি আগুয়াইরাম, আমি অলি মিয়ারে লইয়া তুমার কান্দাত আইমু নে। আইয়া সকল বইয়া একটা ডিসিশনো যাইমু নে, কিতা করতাম, কিতা দিতাম, আর কিতা নিতো, আর আমারে কিতা দিতায়, হে কিতা দিতো, বুঝছো নি? বইলে সবটা সমাধান অইযিবো। তে আমি রেডি করিলাই না কিতা কও? তুমি নৌশার গালা দেখো আর আমি ও বাজু চিন্তা করি। ওই, চিন্তা করো, আমি যাইগি। আচ্ছা। তো কিছু দিতায় নায় মনে হয়। কইলাম নি রে ভাই, একবারে দিমু। ওই, আমার ঠাটা পড়ি যায় খালি একবারে, একবারে। ওরে বাবার ঘরো বাবা, কতবার কইলাম আমি বিয়া করতাম না, আমি বিদেশ যাইতাম বা। অইছে তো, হ্যাঁ। বিদেশ যাইবে। আমার গেছে কিছু টেকা আছে, আর বিয়া করিলাইলে হবাতনে পাইমু। হ্যাঁ। আইয়া তোরে বিদেশ পাঠাই দিমু। তুমি রে বাবা যেতা কইন্যা দেখছো, ইতা কইন্যা তুমি আশা করিও না টেকা টুকা পাইবায় করি। আর ও বুরু মিয়ার লগ ধরছো না নি? লগ তো আমি ঠিকউ ধরছি। বুরু মিয়া টেকা পয়সা লইয়া দিবো, তোরে বাবা তোরে বিদেশ পাঠাইমু আমি। তুমি কিয়া তুমার বিশ্বাস করো, আমার ইতা বিশ্বাস অয় না। বুরু মিয়া অইলো ছয় নয়। ছয় নয় অইলেও বেটা তো রায়বার, আর রায়বার অকল কিছু ছয় নয় থাকেও। ওরে বাবা রে, বুরু মিয়া যুদি ছয় নয় বুঝো, তে ইখান বিশ্বাস করলায় কিলা? বিশ্বাস করছি অউ কথার কারণে। হে কইছে অন্তনে লইয়া দিবো, লইয়া দিলে রে বাবা আমারও কিছু আছে, আর হেও দিলাইলো কিছু, তোরে পাঠাই দিলাম বিদেশ। তে আচ্ছা যাও, আমি রাজি। আচ্ছা রে বাবা, বুঝতা হামাইছে ভিতরে। আমি বুরু মিয়ার লগে মাতিয়া বাকি বিয়ার ব্যবস্থা কররাম। ওরে বাবা রে, হি ব্যবস্থা কইরো। অখন বুঝরায় তো, আমি অইলাম অউ যুগর ফুয়া। বুরু মিয়ারে কইয়া কইন্যার লগে আগে দেখাশুনার একটা ব্যবস্থা করো। আচ্ছা যা রে বাবা, তুমরা অইলা ই যুগর ফুয়াইন। বুরু মিয়ার লগে মাতিয়া তোর দেখার ব্যবস্থা করমু, তোর আশা পূরণ করাইমু। ই ঠিক আছে রে বাবা, তুমি ব্যবস্থা করো। আর মনে রাখো, বিদেশ কিন্তু আমি যাওয়া লাগবো, তুমি টেকার ব্যবস্থা করো। আচ্ছা রে বাবা, করমু নে। তোর বিয়া বাদে নু বিদেশ পাঠাই দিমু। আচ্ছা। বেশি লেট করতাম না। বুরু মিয়া, ও বুরু মিয়া, মাই জি বুরু মিয়া, খারবান বিলা, বিলা বারগা, আনা মাফি জি, বুরু মিয়া, লেশ বুরু মিয়া ইতা। আমি আর বিয়া করতাম না, আইছলাম টেকার বান্ডিল লইয়া, যাইরাম। ইতা কিতা কই? হ্যালো, কুলু কুলু। হ্যালো। শু খাব্বার ইতা? মাফি বিলা? মাই জি। ইয়া আল্লাহ, কিতা অইরা বিলাই টিলাই থাকলে তো পাইলাম না, আমি তো দেখলাম না। আনা খারবান? তোর বেটা, খারবার তো আমি করলাম। খারবার করায় দেখিয়াউ তো আমি আইলাম। ও তুমার ভাষা বুঝছি রে বো, তুমি খারবার যে সময় কইছো, আন্তা গের গের, ইতা বুঝছি উঠছি না, অখন বুঝছি পুরা। তো কও চাইন, কিতার লাগি গরিবর ঘরো আইলে? আনা নিকা মালুম? লে চিন্তা। চিন্তাত ফালাই দিলে, ইতা আবার কুনটা? আমি বিয়া করতাম, আপনার নাম ডাক হুনছি, এর লাগি আমি আইছি। ইয়া আল্লাহ, আইছইন, আপনার নাম ডাক আছে। আচ্ছা, কইন্যা এগু আছে আমার গেছে। আছে নি? অয়, অয়। তে কিতা? অউ খুশিতে অলো 2000। অলি মিয়ার ফুয়া ক্যান্সেল। দেখরায় নি বে, ইগু তো টেকার গাছ। না, না, অলির লগে আর কুনু মাত অইতো নায়। ও ভাইসাব, কই গেলায়? ভাইসাব, কুনু কামে গেছি না। মনে হয় তুমার বিয়া ঠিক অই গেছে। আমি অউ কইন্যার বাড়িত গেছলাম গিয়া। ঠিক অই গেছে নি? অয়। তে অউ খুশিতে। ইয়াল্লা, ভাইসাব, ভাইসাব, টেকার গাছ। এ জ্বালা দিলে মনে হয় আরো পড়বো। এটা জ্বালা দেই, ভাইসাব। ভাইসাব, জ্বালা দিয়া লাভ অইতো না, ইতা বিয়া বাদে পাইবা আরো। আরো দিমু নে। এখান দোকান আর দেওয়া অইতো না নি? জি না, এখন দেওয়া অইতো, ইতা বিয়া পরে। আমার বিয়া লাগাউক তো, আমি বিদেশ থাকি আইছি। ওই, আপনারে জ্বালা দিলে আমি 3 মাসর ছুটিত আইছি। ইয়া আল্লাহ, ভাইসাব। যাওয়া লাগবো আমার। আপনার বিয়া ঠিক অই গেছে। আপনার বিয়া ঠিক অই গেছে, ভাইসাব। জ্বালা দিলে টেকা পড়ে। বিয়া বাদে পাইবা ভাই। ও ভাইসাব, আরেকটা জ্বালা দিয়া দেখি পড়ে নি? না ভাই, আর এখন পড়তো না। মনে হয় পড়তে পারে, দিন না কেনে আরো কিছু দুঃখ ভাইসাব। দূর মিয়া, তুমি লুবি চাচা, ই টেকা তো তুমার, বিয়া লাগাও, এমনেও টেকা পড়বো। আমি লুবি নায় রে বা, আরেকটা জ্বালা দিয়া দেখি পড়ে নি। না, না, পড়তো না এখন। ইয়াল্লা, তুই বো, আমি খাট উঠাতে করতে গিয়ে বই পাই না। আমার গেছে যখন ইয়াল্লা, আরে বা। বিয়া তো আমার লাগাই দেয়। ও, বলো। এরে, কইন্যা মনে করো রেডি অই গেছে। বুঝছো নি, আমি যে ফুড়ি চিন্তা করলাম, ইনো তুমার অই যিবো। আমি ডেট বাই সব তো ঠিক করি দিমু। ওগো মাই, মাইনুর যে বিয়া, ও ওটা ঠিক কররায়। টেকা টুকা আছে নি? টেকা টুকা আছে নি মানে, তুইও তো রুজি করে, তুই কিছু দিবে, আর আমি ব্যবস্থা কররাম কিছুর। তুমি তুমার গো মাই ব্যবস্থা করো, আমি টেকা দিতাম পারতাম না। দিতে পারতে না মানে? আমার ফুয়া কিতা আরোগু আছে নি যে রুজি করি আমারে আইনা দিত? তুই দিতে না তে কে দিত? কইলাম বিয়া আমি করিলাই না, ফুরিরে বিয়া দিতা। তে ফুরিরে বিয়া দিতে আমি দিতাম পারতাম না। হুনরায় নি ফুয়ার মাত, কি জাতর মাত মাতে, ইগু কিতা তোর বইন নায় নি বে? আর তুই কেনে দিতে না বে? আমি দিতাম পারতাম নায় গো মাই, আমার গেছে টেকা উকা নাই। এক কথা কয়বার কইতাম? তুই টেকা দিতে নায়? মনো রাখিস, আমি যুদি বাঁচিয়া থাকি, তোরে জীবনেও বিয়া করাইতাম নায়। হুনো আমার মাইর মাত, তুমারে ছাড়া কিতা ফুরুতে বিয়া করতা পারতা নায়? ফুরুতে একখান নায়, দুখান নায়, তিনখান বিয়া করবা একলগে। হুনো গুলামর ফুয়ার মাত, এ বলে বিয়া করিলিবো। দেখমু, গার্জেন ছাড়া তোরে কুন বেটায় ফুরি দে, কুন বেটার ফুরি তুই বিয়া করস? না, ফুরুতে দরখাস্ত দিবা, মা মরি গেছইন। মা মরি গেছইন? ওই। গুলামর ফুয়া, মা মরি গেছইন। এরে হুনো, কুদাম দিও না, কুদাম দিও না কইলাম। ফুরুতে বড় কষ্ট করি রুজি করি তুমারে খাবাইন মাই। তুমি আমার দুখ বুঝলায় না মাই, তুমি খালি তুমার ফুরির দুখ বুঝলায়। ও বুরু মিয়া, বুরু মিয়া, দরজা লাগাই দে। ও বুরু মিয়া, বুরু মিয়া, আওখানো লাগাই। গেল কই? ও ফুতরা বেটা, ও বেটা, ও ফুতরা বেটা, ভাই খাড়াও। কিওর রে বা তুমার ফুতরা বেটা আমি? ও কিতা কস বেটা? তোর বইন আমার ফুয়ার লাগি বুরু মিয়া মাতের, তে তুই আমার ফুতরা নায় নি? না তো, আমি গার্জেন, আমি রাজি না, আমি বিয়া করতাম আগে। ও বাবা, তুমি বিয়া করতায়? বইন বাগনি ঘরো থাকলে রে বাবা, আগে তারারে বিয়া দেওয়া লাগে, তার বাদে তুমি করিও। ও বাবা, ইনো সমস্যা আছে, তুমারে লুভে মারের না নি? কুনু লুভ উভ না রে বাবা, ইতা বিয়া শাদিত তো টুকটাক জিনিসপত্র দেওয়া লাগে, ওটা তো তুমরা এমনেও দিবায়। না রে বাবা, যে লুভো ফালাইছে বুরু মিয়া, বিয়া অইতো না। অইতো না কেনে? বুরু মিয়া আমারে আশা দিছে, টেকা পয়সা দিবো, আমার ফুয়ারে বিদেশ পাঠাইতাম। ও বা, বুড়ো অইলায়, লুভ ছাড়লায় না, ইতা কুচ্ছু পাইতায় না। পাইমু কি পাইতাম নায়, ইতা রে বাবা তোর মার লগে আর বুরু মিয়ার লগে আমার মাত আছে। কইরায় নি আমি কুচ্ছু না, বাদে আমারে তুকাইও না, বুঝছো নি? ইতা কুচ্ছু বাদে আমি জানি না। আর হুনো, আমার মন উল্লাসে এখান কথা কইতাম তুমারে, আর তুমি যেটা দেখরায়, মনে করো ইতা স্বপ্ন দেখরায়, বুঝছো নি? ইতা ফাউরিলাও। অইছে রে বাবা, অত গেতির গান গাইস না। তোর মার লগে আর বুরু মিয়ার লগে আমার মাত অইছে, যেটা ও তারা বুঝ দিবো না আমারে, তুই। ও বেটা, আমি একটা কথা কই রে বা, তুমারে একটা ঝাড়া দেই, পড়ে না নি? ঝাড়ায় তো এখন লাভ অইতো না, আমার বিয়া লাগাও, টেকা পাইবা। না বেটা, জানলাম ময়লা টয়লা পরাইয়া দিলাম। ও বেটা, বাদ দি যা, তুমি একটা কোনটা কই, তুমারে আমি বিয়া করাই দিলে তুমি আমারে কত টেকা দিবায়? মনো করো চাচা, তুমারে আমি 20,000 টেকা দিমু। ই কিতা কস বেটা? 20,000 কিতা কস? ও চাচা, হ্যাঁ? অত উড়াতাড়া করিও না। ইতা উড়াতাড়ার বিষয় নায়, আমরা শান্তি মতে যাইমু নে। এরে, ভাতিজা, 20,000 টেকা হুনিয়া লোভ সামলাইতাম পারছি না। দিলাই রে বা, আরেকটা জাড়া দিলাই। ও লুবি চাচা, খালি জাড়া দিও না, আমার নার্ভও লড়াইলিরায়। না রে বা, আত মোর লড়তো কেনে? লাড়া দিলেও টেকা পড়ে রে বা। আর লাড়া দিলে কাম অইতো না, যে ডেট দিছো, অউ ডেট অনুযায়ী আমরা যাইমু নে। তুমি হকলতার ব্যবস্থা করো, আমি যাইরাম গি। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। এরে, সাবধানে যাইও রাস্তা, বুঝছো নি? দেখিও গুন্ডা উন্ডা ধরিলায়নি। হ্যাঁ? হারছি ডাকাতি করিয়া। ই তারিখে তো অলির ফুয়ারে লইয়া যাওয়ার কথা। হ্যাঁ, ধুর, ইতা গরিব, টেকা পয়সা নাই, ইতারটা ক্যান্সেল, ইতারটা ক্যান্সেল, তারে লইয়া যাইমু, অলিরে হুনাইতাম নায়, অলিরে হুনাইতাম নায়। রেডি অইয়া খাড়াই রইলাম, ফুয়া গুতার খবর নাই। কিতা বেটা হরমুজ? জি আব্বা। কিতা বেটা, রেডি অইতে অত সময় লাগে নি? ও আচ্ছা, আচ্ছা আব্বা, আচ্ছা। অত পাগল অইয়া কেনে বা? পাগল অইমু না রে বাবা, এলে লেট অই যায়, বুরু মিয়া বারসার। ও তো আইছি, ও তো আইছি। ও তো, তুমি রে বাবা চিল্লাচিল্লি কররায়। বুরু মিয়া কই? বুরু মিয়া মনো অয় হনো গেছে, গেলে হনো পাইমু তারে। বিয়া কিতা তাইন করতা নি? তাইন গিয়া বইরি লইবো নি? আমি যাইতাম না রে বাবা, যাইতাম না। বেবাটর ফুয়ার মাত হুনো। হকলতা রেডি করা যাইতে না কেনে? যাইমু কিলা? বেটায় যে আমরারে থইয়া গেলো গি, আমারে তো ইনসাল্ট করলো বেটায়। কিতা করলো, কিতা কইলে? কিতা কইলো, ইতা বুঝার দরকার নাই রে বাবা। আমি অইলাম আপডেট ফুয়া, তুমি অইলা মূর্খ মানব। ও কিতা কয়? ও কিতা কয় বুঝছো না নি? আও, আও, গেলে যাইতায় নি, নাইলে যাইতাম না রে বাবা, যাইতাম না। আর ইংলিশে কিতা কইলে? ইংলিশে অখান কইছে মূর্খ মানব, তুমি বুঝো না। আমি অইলাম আপডেট ফুয়া। ওরে বাবা, আপডেট না যেছাতা অউক রে বাবা, তোর ইতা আমি বুঝিয়ার উঝিয়ার না। আমার মান সম্মান খান ডুবাইস না, চল আমার লগে। যাইমু, কিন্তু বেটারে থইয়া যাইতাম নায়। তুমি রে বাবা ফোন দেও। ফোন দিরাম রে বা, হে ফোন ধরের না। হে মনো কর অন্য ঝামেলার মাঝে পড়ি গেছে। আমরা গেলে এমনেউ তারে পাইমু। আমারেও বিষয়টা কিলা কিলা লাগের। গিয়া নি বেইজ্জত অই। আমি বুঝরাম না কিচ্ছু। তুই কুনতা বুঝা লাগতো না রে বাবা। আমার লগে আয়, গেলে সবতা পাইমু নে। যেতাও করো রে বাবা, খালি বিদেশ যাইতাম যেন অখান মনো রাখো। আচ্ছা রে বাবা, বিদেশ যাইবে না, আটো। তে অখন যাইতা যে মিষ্টি মিঠাই কই? মিষ্টি মিঠাই লইমু নে বেটা। আটো। ওবা বুরু মিয়া, তুমার লগে একটু দরকার আছে, বায় আও। কিতা বুঝলাম না গো, ইনতা কে আমারে লইয়া আইলায়? অলি মিয়ার ফুয়া হরমুজ আলীরে লইয়া আইবার কথা আছিল, আর ই কারে লইয়া আইছো বা? আল্লাহ, দামান গো, দেখলাম চাইয়া অলির ফুয়ারে দি তুমার অইতে অইতো নায়, ইগু ডুবাইর দামান, বুঝছো নি? জাড়া দিলেও টেকা পড়ে, এ না, কইরাম টেকা আলা, টেকা আলা। বুঝলাম না রে বা, অলি মিয়ার ফুয়া হরমুজ আলীরে লইয়া আওয়ার কথা আছিল, আর ই ডুবাই আলা কই থাকি লইয়া আইলায়? বালাত মন্দ, সাগ্যা আগন ফুবর বন্ধ, বালা কে কার করতো? তুমি কইলা টেকা আলা ফুয়ার দরকার, লইয়া আইলাম টেকা আলা ফুয়া। হে? তুমি কইলা অলিয়ে চায়, তার ফুয়ায় চায়, দিতায় না ইখানো। এরলাগি তো না চাই গো লইয়া আইলাম। কিতা, ই ফুয়ায় নিবো নি আর কুনতা চাইবো অইবো নি বা? নিবো নি কিতা কও? উফতে আরো দিবো, আরো উফতে দিবো। তুমার ফুয়া এগু আছে না নি, ইগুরে ভরি লিবো, ভরি লিবো দিয়া। ইলো অইলো তো রে বা বালা, দেখিও কুনু বেড়াছেড়া আবার করে নি। না গো সোনা, কুনু বেড়াছেড়া করতো না গো সোনা। বেড়াছেড়া জিনিস বুরু মিয়া তুমার ঘরো লইয়া আইতো নায়। আও, জাড়া দিলেও টেকা পড়ে। আগুয়াও, আগুয়াও। ও বা, বুঝায় না রে বা, সমস্যাত পড়মু রে বা। কুনু সমস্যাত না রে বাবা, গেলে এমনেউ বুরু মিয়ারে বাড়িত পাইমু। আমি কইলাম ও বিয়া করতাম না রে বা, আমি বুঝলাম না, বুঝছো নি? বেটা গিয়া ইনো বই রইতো কেনে? বেটা আমরার লগে যাইতো। বেটা বই থাকে না, অসুবিধা কিতা? আমরা তো হকলতা রেডি করা। তে তুমি গেলে সবতা ঠিক অইবো রে পরে কিন্তু আমারে দুষতে পারতা না রে বাবা। তোরে দুষতাম না। আর আমার বিদেশ কিন্তু ক্লিয়ার রাখতে অইবো। বিদেশ গেলে তোরে এমনেউ পাইমু না। আচ্ছা, যাও। দেরি অই গেছে রে, অইন্য বাক্কা মাত কথা আছে বেটির লগে, বুঝছত নি? আচ্ছা, তে তুমি অনো বও, আমি ঘরো গিয়া দেখি বাজি কিতা অর। ওই, তে যাওগি। আচ্ছা। ওই। চাচা, কুনু সমস্যা মস্যা নি? না, না, সমস্যা, চাচা যেন অনো সমস্যা নি। গাঁওর মানষে আমারে কইন আমি বুঝি চাচা লুভি। এ বেটা, বুঝলাম না রে বেটা, কিতা বিষয়? তুই অন থাকি খাইছি দিছত নি? তবা, তবা, আস্তাগফিরুল্লাহ, এই কিতা কও বা? তেন দেখি বেটা, একটাত বেশি আর একটাত কম। তোর মাঝে একটা, ওটাত কম দেখি। হাছা করি ক, খাইছত নি? দূর ও মিয়া, ইতা বেআমলি মাত ছাড়ো, যে কামে আইছি ও কাম অউক। ওই, ও কাম অইতো, ও কাম অইতো। ওই বেচছত নি বেটা, কইলাম না নি বুড়ি মিয়ারে গেলে পাইমু অনো। ওই দেখ মানুষ বিয়া বই রইছে। তাইন মনে অয় মামা অয়। ওই, সালাম কর। দূর ও মিয়া, আমি কিওর মামা অই? আমি দামান, বিয়া করাত আইছি নু। ও কিতা কয় বেটা বুড়ি মিয়া গে? হ্যাঁ? ও কিতা কর রে বা? তুমরা কেমনে দিয়া আইলে? আমারে দেখি কুত্তা ও আব্বা, আমি কইছিলাম না নি, ও বুড়ো চাচা বেড়া লাগাইছইন। হে ডিবাই ফেরত নৌসা, বুঝছো নি? তারে বিয়া করাইরাম অখানো। তুমরা নু কইলায় টেকা পয়সা ছাড়া বিয়া করতায় নায়, বেটিয়ে টেকা পয়সা দিতে পারতো নায়। এরলাগি তুমরারে আর জানাইছি না। হে টেকা পয়সা নিতোও নায়, দিতেও নায়। হে তার কইন্যা নিতো। এরলাগি তারে লইয়া আইছি। তুমরারে জানাইলাম না, আর তুমরা বেল্লারি আইলায়। এরে হুন বুড়ো মিয়া, দাঁতর ফাইট ছুটাইলাইমু। কিতা মাতছ বুঝছ নি? ও আব্বা, দাঁতর খালি ফাইট টাইট না, সারা বডির ফাইট ছুটাইলাইন। দেখছইন নি কত বড় লুভি বেটা। কিতা বা, একটু আগে জিকাইলাম কুনু সমস্যা নি, কইলা কুনু সমস্যা নাই, ইতা কিতা? ইতা কিতা? ইতা কুন্তা নায়। এ রে অলি, তুই কইরে আমার দাঁতর ফাইট একটাও রাখতে নায়। আর তোর ফুয়া আমার জুড়া ছুটাইলিতো। কিতা জুড়া আর ফাইট ছুটাইতায় আমার? তুমরারে তো আমি কথা দিয়া কথা রাখছি না। হ্যাঁ, তুমরা কম্পিটিশনর বাইরে। আমিও তার বেটারে বিয়া করাইতাম করি না আনছি। কিতা কস বুড়ো মিয়া? ফাম দেছত, দুন দেছত না। আমরা বাপ পুত দুই ভাই টানিয়া লইয়া যাইমুগি। আর ইগুর গেছে কিতা পাইছত তুই? হ্যাঁ, কিতা পাইমু? দেখাইতাম নি কিতা পাইমু? দেখাও। ও দেখ, তারে ঝাড়া দিলেও টেকা পড়ে। এ রে, এখন ঝাড়া দিলে কাম অইতো না। আগে বিয়া অউক, বাদে পাইবা। দেখাই রে, একটা ঝাড়া টুক দেখাইলা। এ রে, লুভি চাচা, আমি কিন্তু বিয়া করতে আসলাম না। তুমি কততা কইলে আমারে, অউ দিবা, হউ দিবা, করালি যদি রে বাবা বিদেশ যাইতাম পারি না, তে তুমার খবর আছে কই দিলাম। এরে, চিল্লাইস না। কিতা বা বুড়ো মিয়া, তুমি নু কইলা অলি মিয়া আর হরমুজ আলী ইনো আইতো না, তে ইনো তারা কিতা? আমি বিষয়টা বুঝলাম না। বুঝছো না নি বিয়াইন, আমারে লইয়া আওয়ার কথা, অখন অউ তো কইতনে ধরিয়া লইয়া আইছে। লে চিন্তা। এরে হুন, কুনানো গাইল দিলে বুঝোস নি? আমি আছলাম উগান্ডা 30 বছর। ও আব্বা, ইটা গাইল না, গাইল না, ইটা একটা শব্দ। ও বুড়ো মিয়া, লেশ খবর ইনতা, ইতা কিতা খবর? পয়লা খান বুঝছি না রে বো, হে আর লাগি কর গাইল, বুঝছো নি? বাদর খান বুঝছি, খবর বালা, তুমারে ঝাড়া দিলেও টেকা পড়ে, ইতারে ঝাড়া দিলে টেকা পড়তো কিতা, এতারা গামও পড়তো নায়। ও বিয়াইন, ফুয়া লইয়া আইছি, কিতা করতাম? কিতা করতায়? ফুয়া লইয়া যাইতায় গি, তারা ডুবাইত দিত, ডুবাইত। ওয়াল্লা, মাফি শাদি, ইনতা বিলা, আমি নু বিয়া করতাম না, আমার টেকা আমার বাড়িত নিয়া দিবে। বাবা রে, তুমার বিয়া অনো অইবো, তুমি যাইতায় গি কেনে? আর তুমার টেকা, টেকা 4000 দিলাইতাম পারমু, ইতা বুড়ো মিয়া আটকিত নায়। কিন্তু ঘটনা নু আরেকটা আছে। কইন্যারে বিয়া দিলে আমার যে একটা কন্ট্রাক্ট আছিল, ওটার কথা কইরাম। কন্ট্রাক্ট, কন্ট্রাক্ট তুমার ভিতরে দিয়া রাখমু, যে টেকা আমার নিছো, ওগুন আমার বাড়িত নিয়া দিও, আমি যাইরাম গি। বুঝলাম না, আমি বিয়া করে ছাড়লাম অনে, আমি বিয়া করে কইছি না নি, ইনো বিয়া ঠিক অইতো না, কইছি না? এই বেটা, কেনে ঠিক অইতো না? কেনে ঠিক অইতো না? আগে তোর বইনরে বিয়া দিমু, বাদে তোরে বিয়া করাইমু, বাদে তোর মারে বিয়া দিমু। কিতা কইলে? গুলামর ফুয়া গোটা কইলে। এই, কিতা করবে? গেলে কি? এ গুলামর ফুয়া, ও ভাই আয়। বিয়াইন, ফুয়া গুতারে বড় আশা করি লইয়া আইছি। আর দিলাউক্কা আপনে, আর বুড়ো মিয়া অইলো লুভি, তার কথা বাদ দেউক্কা। আশা করি লইয়া আইছি, ফুড়ি গুতারে আমার ফুয়ার লগে দিলাও। না রে বো, পয়লা ফুড়ির বিয়ার মাঝে যখন অত বেজাল অইগেছে, তে আমার ফুড়িরে আমি আর বিয়া দিতাম না। তাছাড়া বয়সও আমার ফুড়ির তেমন একটা অইছে না। হ্যাঁ? ই কিতা কও? অউ লুভি চাচার লাগি আমার বিয়া অইতো নায়? দেখো রে গো বইন, তুমার দিলখান তারে মোমর লাখান গলাও। না রে বো, আমার ফুড়িরে বিয়া অইতাম না। এই আয় গো ঘরে। ও আব্বা। ঝামেলা নাই, ঝামেলা। অইলো না তো। ধরো তুমি এক গ্লাস খাও, আর আমি এক গ্লাস খাই। খাইয়া এন থাকি যাইগি মিষ্টি কুনটা লইয়া। না, আমি খাইতাম না, আমার বিয়া অইছে। খাইলা বেটা, খাইলা। না, আনা গ্লাস সুদ্ধা লইয়া আইও যাই। না, মিষ্টি নাই। দিত না যখন।